I think I'm very pretty. I think I'm very pretty. 야. 미안해요. 휴지 들어가 휴지. 유지 입에다 이렇게 해봐. 입에다 이렇게 해봐. 푸푸푸. 야 완전 침 완전 세게. 푸푸푸. 야 완전 침 완전 세게 티면서 발음을 해봐. 푸푸푸. 푸푸. 푸 푸 푸 푸 푸 푸 푸 푸 푸 아 진짜 푸 푸 푸 I think I'm very pretty I think I'm very furry 너 방금 I think I'm very furry 난 내가 털이 많은 거 같아 그러니까요 Furry는 털이 많다 라는 뜻이거든요 그것도 되게 사람한테 쓰는 말이 아니라 되게 동물한테 쓰는 말이에요 이게 바로 발음의 중요성이야.